บายดีพี่น้อง สบายดีเอฟซีทุกท่าน พบกันคือเก่าพี่น้อง ช่องน้องพายุ พบกันยามแลงเด้อพี่น้องเด้อ บ่าย 3 บ่าย 4 โมงแล้วพี่น้องเอ้ย ลมก็ยังพัดวอยๆ อยู่พี่น้องเอ้ย พัดวอยๆ อากาศหนาวเย็น ขึ้นไปหายายเฒ่าก็จักเป็นอะไร อยู่กับแม่ตากับหลาน ได้ข่าวว่าลูกชายเสียโลด ข้าวน้ำก็บ่ค่อยอยาก แม่ว่าลูกนอน นางเมื่อยแฮง นางนอน เพิ่นนอนบ่นี่นะ เพิ่นเมื่อยแฮง บ่ได้หลับบ่ได้นอน ปกติเพิ่นแหละ ก็อายเพิ่นประจำอยู่ โอ้ย เมื่อยแฮง นอนก็บ่ได้นอน หนักเบาก็อยู่หั่น โอ้ย หนักเบาก็อยู่หั่น พี่น้องเอ้ย เห็นได้อ้าย น้องเบิ่งอ้าย เจ้าก็กินข้าวกินน้ำ ยายก็จ่อยแฮงนี่นะ ยายก็ดี กินข้าวเลยสองคำ สามคำ ตำตึกขึ้นมามันอิ่ม โอ้ย เห็นเลยค่ะ บ่ให้คิดหลายยายเอ้ย เฮ็ดอะไรผู้ คือเขาก็คือ ผู้อยู่ คือแนวอื่นกูน่ะ คือลูกอยากให้กินบ่ได้ก็ผมตาย คือก็งั้น โอ้ย เพิ่นเล่ากับคาร่ำย้อนเล่า ย้านเล่าบ่ ย้านบ่ดี ย้านบ่ดีนี่แล้ว เฮ็ดกะลำ บ่อยากกิน เล่าก็ดี มันบ่แม่นว่าบ่อยากกิน กินแล้วผัดแน่น กินบ่ได้ อยากอยู่กินบ่ได้ ก็งั้นกูตำแฮง ตำก็กินบ่ได้ งั้นจักมันยังมาอ่างมาออจักบ่ให้กิน กินข้าวกินน้ำได้เนี่ย กูก็บ่คะแนนก็เล่นไปได้หรอก ก็คะแนนก็อันบ่กินนี่ จักสิแนวใดเนาะ โลกคนเฮาก็ดี เกิดแก่เจ็บตาย ตายก็ตาย กินอิ่มกินเต็มก็ยังใครแน่ อันจ่อยพร้อมหอมแห้งเขาบ่ได้กินหยัง ตายอดตายอยาก ตายหัวตายหิว ดีแท้เลย ความเฮ็ดของเพิ่นน่ะ เขากินแล้วเขาคือก็บ่อยู่กิน กูสิบอก กูอันนี้แหละกูตำแฮง เขากินแล้วเขาคือเฮ็ดก็แท้ นักก็บ่นักแบบ เขากินแล้วเขาคือก็บ่อยู่กิน ฮอดหิวไปอีก โอ้ย เฮาขนาดเฮาไปเบิ่ง เฮาก็ยังนั่นน่ะ มีแต่สู้นะยายเอ้ย บ่ให้คิดหลาย นี่แหละลูกหลานก็ยังอยู่ เป็นแม่บ่ลูกก็อยู่ ให้กำลังใจลูกหลานก็ดี มันก็อยู่ คือเขาก็นั่นลูก คือเขาลูกหาซื้อ บ่ให้คิดหลาย มีแต่สู้หั่นแหละยายเอ้ย เฮ็ดได้ไผก็ไปหม่องเดียวกันนี่แหละ ไผก็ดี ไปอยู่กับเขานั้นก็บ่ได้กิน หมดเรื่องอยากก็บ่กินบ่ได้ เพิ่นก็เบิดเวรเบิดกรรมเพิ่นแหละ อยู่ก็เนาะ เพิ่นก็บ่ลำบาก ตั้งได้คือได้แม่ก็ว่า คือเขาก็ง่ายอย่าง มีกรรมมีเวรก็ดีคือกัน คือแค่ก็ง่าย ข้างบ่เหาะบ่หิวก็บ่ นี่แล้วเนาะ บุญคุณแม่ ก็เห็นหน้าลูกมันก็มื้อเช้า หนาวสั่นยึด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  หนาวบ่ลูก หนาวเย็น ว่าสิถามมันก็บ่ถาม บ่ถามแม่ก็บ่ถาม ผู้เอาเงินให้ 50 พัน ก็ซื้อเอามาใส่ให้มันแหน่ มันหนาว มันเย็น เห็นได้ผู้ ของใจสิขาด หัวน้องก็มาถามมาใส่ ผู้ไปก็ไป ผู้อยู่ก็สู้นี่แหละ ลูกอยู่นำลูกนำหลานเนาะ คิดหยังมากมาย คิดหลายก็เมื่อยเจ้าของ กินข้าวกินน้ำบ่ได้จ่อยเลย ก็บ่เมื่อย บ่เมื่อยแหละ บ่เมื่อยแล้วมันจะฮู้บ่ว่าเจ้าของเมื่อยเนาะ บ่ให้คิดให้เหมาะอิหยัง กินข้าวกินน้ำแหน่ นางนอน ให้ดิ กำลังใจก็อยู่นี่น่ะ นี่น่ะ ห็น คนย่างเขาออกซานบ่ได้สอไผอีก กูก็เห็นอันว่ามาหมอที่พักมันตายบ่ ถ้าบ่ลงขาหากูก็บ่กล้ากินมื้อเช้า กล้ากินตอนเช้า กินสามคำ กินก็อิ่ม กำกึกเข้ามาอิ่ม บ่กำกึก มันกำกึกอยู่ กินบ่ได้ นั่นแหละ เจ้านั้นมัน เจ้าน่ะบ่ปล่อยวางนี่ แต่เจ้าน่ะคิดหลายแหละ ลูกก็เป็นห่วงนั่นนี่แหละ ลูกหลานก็เป็นห่วง มากินสามสี่ห้าคำ มันจะกำมาใส่ กินมันได้เลย เอาไข่ปลามาให้ ก็ยังกินข้าวนะ โอ้ย อย่าคิด คุย ไข่ปลา กินข้าวหมก มากิน ก็บ่มันหักมาขึ้นใส่ลูก เฮ็ดได้เนาะ ย่านหมู่ ย่านบ่เซานี่เนาะ เฮาลูกเอื้อยน้องก็ย่านเพิ่นบ่เซานี่แหละจัง แก้พุงแม่ บ่มันก็บ่หัก บ่อันนั้น อยากอยู่ก็กินบ่ได้ อยากหากินบ่ได้ ก็คือ ไผก็อยากให้กินหั่นแหละ เฮ็ดได้ใด อยากหากินบ่ได้ มันไหนมันจักมันยังมาไหนมาอ่านก็เยอะก็ได้ก็พอ คือจะฟังไหนลูกมันก็ดี มันก็แข็งก็กินอยู่ กูไปมื้อเช้ามา แม่ไปแต่เช้า กินข้าวบ่มา บ่หนาวบ่ เย็นดี แม่ก็ช้อนข้าวก็นับ แม่ช้อนข้าวก็ให้ หนาว โอ้ย หนาว แม่ก็ยังหนาว หนาวก็บ่มาคือว่าแม่เอ้ย เว้าตอบแม่ก็หนาว หนาวก็บ่มาก็อย่าแม่เอ้ย เพราะว่า เรื่องกูก็อาบไปเด้อ หนาวก็บ่มาก็อย่าแม่เอ้ย เพราะงั้นก็แม่ กูปากก็ยาวก็เหนื่อย ก็ว่า เฮาน่ะยังบ่ทันได้เย็นได้ย่าง บ่ทันได้อิหยัง ก็เว้นมาก็ว่าสิไปว่า บ่ให้ไปก็ห้ามบ่ไป บ่ไปก็อย่าแม่ เพราะบ่แล้วมื้อใจสิขาด ก็เว้นมาก็ลุกเอาลุกนั่นอยากหลับไป ตอนเช้ามาว่าสิอยากไปก็ว่า อันนี้ก็บ่ให้ไป บ่ให้ไปก็อย่า เขาบ่อยากให้ไป เขาบ่อยากให้ไป บ่อยากให้งานไปตกใส่ลูก ย่านลูกมีบาปมีกรรมนี่แหละ เฮ็ดได้ใด นี่ก็ เขาก็บ่อยากให้ไห้หั่นล่ะเด้อแม่ บ่อยากให้ไห้ ย่านลูกเป็นห่วงเป็นใย บ่อยากให้ไห้ ไปนะ มันออกไปนะ เพิ่นปลุก ป้าน่ะหากะนอน เพิ่นปลุก หากะนอน หากะนอน เพิ่นปลุก ป้าหากะนอน อย่าปลุก ย่าหากะนอน เพิ่นปลุก เฮ้ย ย่าหากะนอน นั่นแหละ อย่าคิดหลาย ได้ค่ะ เพิ่นก็เนาะ ถึงเวลาเนาะ ถึงเวลาไผมันหั่น ไปกับวิทย์กรรมวิทย์เวรเขา วิทย์กรรมวิทย์เวร คิดจะลูกอย่ามาแต่เวียก มาหากินแนวคิดหยังก็บ่มี มีแนวกินบ่มีก็มี โอ้ย จะไปเฮ็ดคน ของกินมี ก็ตายแห้ง มันก็ตายเพราะมันก็ทำนะ มันเจอกับปลาก็ตายแห้ง บ่เอา จกจก ถูหน้าไหม ถูหน้า ถูหน้าไหมลูก ถูหน้าผมไหม ถูหน้า ถูจ้ะ ถูหน้าลูกล่ะ นี่ เพิ่นลงบ่ได้ เพิ่นลงบ่ได้ สบายดีพ่อแม่จ้ะ เอา ลงบ่ได้ เอา ถูหน้า สิไปไสบัดนี้ ไปไส เออ จะมาเย็นเอาซอย ปลุกไปปลุก ปลุกย่าแล่นไป คะแนนว่าน้องบ่ได้ถามเอา หันกับผู้ที่บ่ได้ถามตีนเขา เดี๋ยวได้มันแหละแล้วแหละ อะไรอย่า กูเอาจบเงินของ 50,000 แล้วก็ เจ้าก็อย่าคิดหลาย คิดหลายก็จ่อยผอมหอมแห้ง ก็ซื้อเอาแต่ของมันนั่นแหละ เอามา หากะตุ้ยแบบว่ามาคิดหลาย ข้าวน้ำก็บ่กินห้วย กิน มันหากินลงไปแต่มันแน่นกำติดกันมา กินลงไปแต่มันตำขึ้นมา กิน คนเป็นแม่พี่น้องเอ้ย ไม่ใจกิน นี่แหละคือว่าชีวิตคนเป็นแม่ ความผูกพัน เจ็ดอันไทย มันนอนตั้งก็อยากได้เพิ่นนั่น ผู้สาว